ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ރިވެތި އަޚްލާޤަކީ އިންސާނާގެ އުޅުމާ ސުލޫކާ، އިންސާނާ ޒީނަތްތެރިކޮށްދޭ ރިވެތި އާދަތަކަށް ކިޔާ ނަމެއް. ހެވާ ނުބައި ވަކިކޮށްދޭ އެއްޗަކީ ރިވެތި އަޚްލާޤު. އަދި މީހަކީ ކިހާ ވަރެއްގެ މީހެއްކަން އަންގާދެނީވެސް އެ މީހެއްގެ ރިވެތި އަޚްލާޤުގެ ސަބަބުން. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާގެން ފޮނުއްވުމުގެ މަޤްޞަދު ބަޔާން ކުރައްވާ، ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، إنما بعثت لأتمم مكارم الأخلاق. ތިމަންކަލޭގެފާނު ފޮނުއްވުނީ ރިވެތި އަޚްލާޤު ފުރިހަމަ ކުރެއްވުމަށޭ. އެކަލޭގެފާނަކީ އެންމެ ރިވެތި އަޚްލާޤުގެ ވެރިޔާ. އެކަލޭގެފާނު މީސްތަކުންނާ ވާހަކަފުޅު ދައްކަވާއިރު ވާހަކަފުޅު ދައްކަވަނީ ވަރަށް މަޑުމައިތިރިކަމާއެކު. މީސްތަކުންނާ މުޢާމަލާތް ކުރައްވާއިރު މުޢާމަލާތް ކުރައްވަނީ ވަރަށް ރީތިކޮށް، ވަރަށް ރަނގަޅަށް. ކުޑަކުދިންނާ އެއްކޮށް މުޢާމަލާތް ކުރައްވަނީ ވެސް ހަމަ އޯގާތެރިކަމާއެކީގަ. އާދެ، ރިވެތި އަޚްލާޤަކީ އެއީ އަޅުގަނޑުމެން ސުވަރުގެއާ ހަމަޔަށްވެސް ވާސިލް ކޮށްދޭ ވަސީލަތެއް. ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، ރިވެތި އަޚްލާޤަކީ އެއީ މީހުން ސުވަރުގެ ވައްދާ ކަމެކޭ. އެހެންވީމާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ ރިވެތި އަޚްލާޤުގެ ރިވެތި ސިފަތަކުން އަޅުގަނޑުމެން ޒީނަތްތެރިވެވޭތޯ. ޚާއްޞަކޮށް މި މައްސަރުގަ އަޅުގަނޑުމެންގެ ބަސްމަގު، މީހުންނާ ކުރާ މުޢާމަލާތް، އަދި ވާހަކަ ދައްކާ ވާހަކަ ދެއްކުން، އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން، މި ހުރިހާ ކަންތައްތަކެއް ބިނާވެފަ އޮންނަން ޖެހެނީ ރިވެތި އަޚްލާޤު މަތީގަ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ މި ރީތި ސިފަތަކުން ޒީނަތްތެރި ބައެއްކަމުގަ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.